นี่คือภาพป่าสวยงามอยู่บ้านโคกสะอาด ตำบลนาตาลได้นี่ ป่าคักป่างาม ป่ากินยุงว่าเพิ่น เขาว่าป่ากินยุงได้นี่ อยู่บ้านโคกสะอาด ตำบลนาตาลได้ ป่าบ่าวไทยเวทคนหล่อเพิ่นแหละอันนี้ ตอนแลงใกล้ค่ำมื้อนี้ ผู้ข้าพาคำผสม เอาภาพบรรยากาศป่างาม ป่างามเลย ป่างามป่าคัก อยู่บ้านบ่าวไทยเวทได้ บ้านโคกสะอาด ตำบลนาตาลนะนี่ ผู้ข้าปานคำผสม เอาภาพบรรยากาศป่าสวยงามได้ หางก็คักแต่หางเพิ่นพุ้น หางก็เป็นงามๆ ได้ป่านี่ จักป่าไปจังดอก ผู้ข้าก็บ่สันทัดเรื่องป่าได้ แต่ว่าถ่ายเอาป่ามาให้เพื่อนๆ ผู้ติดตามได้เบิ่ง นี่คือป่างาม ป่างามพุ้น ป่าอยู่ในเฮือนในซานบ่าวไทยเวทได้พุ้น มีนี่แบบนี้ก็มีได้ ยังบ่ใหญ่ปานใดนะ ดูนี่ยังบ่ใหญ่ปานใด ตัวนี้ใหญ่เติบแล้วตัวนี้ ป่าสวยงามอยู่บ้านโคกสะอาด ตำบลนาตาล ในป่าบ่าวไทยเวท บ่าวไทยเวทเพิ่นเลี้ยงปลาหลายเด้อพุ้น แต่ละท่อนี่มีแต่ปลากับปลาเด้อพุ้น ปลาเพิ่นเลี้ยง เพิ่นเลี้ยง นี่นะคือป่าบ่าวไทยเวท บ้านโคกสะอาด ตำบลนาตาลได้ อันนี้ก็แบบพันธุ์หนึ่งได้นี่พุ้น พันธุ์นี้ก็พันธุ์หนึ่งได้พี่น้อง งามแบบหนึ่งได้นี่ก็นี่ เพิ่นเลี้ยงหลายเด้ ในเฮือนในซานบ่าวไทยเวท บ้านโคกสะอาด ตำบลนาตาลนี่เลี้ยงปลาหลายเด้พุ้น เลี้ยงอะไรมีแต่ปลากับปลาเด้พุ้น ปลางาม ปลางามเพิ่นพุ้น จักพันธุ์หยังดอก อันนี้ก็ได้บ่จักดอกนี่ แต่เริ่มต้นตัวละ 5 บาทเพิ่นเว้านี่ เพิ่นขายตัวละ 5 บาทได้ อันปลาบ่าวไทยเวทนี่ มีคู่ท่อได้พี่น้อง เลี้ยงได้ มีแต่ปลา มีแต่ปลาได้ ท่อใดก็มีแต่ปลาพุ้น เพิ่นเลี้ยงไว้พุ้น ท่อนี้ก็เป็นพันธุ์หนึ่งได้ คนละสายพันธุ์หน่วยง่ายพุ้น ท่อนี้ก็สายพันธุ์แบบหนึ่งได้ นี่ ปลาสวยงามเนาะ ปลากินยุงว่าไงนี่ อยู่เฮือนบ่าวไทยเวท บ้านโคกสะอาด ตำบลนาตาลได้ ไผจะได้ปลาไปเลี้ยงกะมาติดต่อเพิ่นได้เด้ บ่าวไทยเวท บ้านโคกสะอาด ตำบลนาตาล เพิ่นเพาะพันธุ์ปลา เลี้ยงปลาขายว่าไงพุ้น ปลาสวยปลางาม อยู่เฮือนอยู่ซานบ่าวไทยเวทนั่นนี่ คักปลาลาว